사랑하는 나의 딸 혜선아 맑고 컸눈으로 엄마하고 불렀었지 우리 지민 너는 엄마에게 봄이고 여름이구나 가을이냐 겨울이야 대민아 이렇게 이쁘고 사랑스러운 우리 아들이 없는데 이렇게 엄마는 밥을 먹고 숨을 쉬고 일상을 살아가고 있어 행복한 사랑스러운 우리 아들이 없어서 길을 가다가 누군가 엄마 하고 부르면 내 딸인가 싶어 뒤를 돌아본다 어느새 훌쩍 자라 친구가 되어주던 딸 엄마 딸이어서 고마웠고 크가는 너의 모습을 지켜보면서 참으로 행복했어 내가 결혼하면 아이들을 돌봐주면서 함께 살 수 있을 거라고 생각했지 너와 함께 아름답고 소중한 시간들을 가장 깊이 새겨놓을게 우리 지민 너는 엄마에게 봄이고 여름이구나 가을이냐 겨울이야 너는 바람이며 벚꽃이며 나무와 숲이며 파란 하늘이고 수없이 떨어진 날이 무릎 덮여있는 걸어도 걸어도 끝이 없는 길이며 하얗게 펑펑 쏟아져 내리는 한방문을 이도해 너무 많이 고마웠어 내 사랑을 빠져들게 내가 지금 할게 우리 친구랑 함께 할걸 그랬어 그러지는 못하고 있어 현정에 자네 하고 인사한다 피미하게 웃는 모습이 이쁘다 사진 속 모습 슬픈듯한 미소의 마음이 아름다 현정아 왜 이렇게 우리아내 내 사랑을 못할win 나중에 우리 아들 만나러 갈 때까지 잘 견디어낼게. 아들의 엄마잖아. 태민아 너를 잊지 않을게. 우리 아들 태민이도 엄마 꼭 기억해 줄 거지. 엄마가 너무 많이 사랑해. 엄마가 너무 많이 미안해. 그리고 너무 많이 고마웠어. 내 사랑한 아들 태민아. 감사합니다.